హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి. ఈ వీడియోలో మనం మినీ కీబోర్డ్ అన్బాక్సింగ్ చూద్దాం. సో చూడండి ఫ్రెండ్స్, ఇది చాలా పోర్టబుల్ కీబోర్డ్. దీనికి బ్యాక్ లిట్ కూడా ఉంటుంది. ఈ మోడల్ పేరు వచ్చి లూపాన్ i8 మినీ వైర్లెస్ కీబోర్డ్. ఇది అమెజాన్లో ఆర్డర్ చేశాను. నాకు 2 డేస్లో అయితే వచ్చేసింది ఫ్రెండ్స్. సో దీని ప్రైస్ అరౌండ్ 500 రూపీస్ నుంచి ఉన్నాయన్నమాట. సో నాకు 2 డేస్లో అయితే వచ్చేసింది, జస్ట్ ఇప్పుడే వచ్చింది. సో మీ అందరి కోసం ఇది అన్బాక్సింగ్ చేద్దామని చెప్పి రెడీ అయ్యాను. సో ఓపెన్ చేసి చూద్దాం ఫ్రెండ్స్, ఏంటేంటి ఉన్నాయి అన్నది. ఇందులో చాలా లైట్ వెయిట్ అయితే ఉంది. సో కీబోర్డ్ అయితే ఓపెన్ చేస్తున్నాను ఇప్పుడు. వావ్ ఫ్రెండ్స్, వెయిట్ అయితే చాలా లైట్గా ఉంది. ఇది కరెక్ట్గా నా చేతిలో సరిపోయింది. బాక్స్లో ఇంకేమున్నాయో చూద్దాం. ఓకే, బ్యాటరీ రీఛార్జ్ చేసుకోవడం కోసం యూఎస్బి కేబుల్ ఇచ్చాడు. సో జస్ట్ దీని డిస్క్రిప్షన్ గురించి, ప్రోడక్ట్ ఓవర్వ్యూ గురించి ఒక పేపర్ అయితే ఇచ్చాడు. సో ఇది మనం చదువుకోవచ్చు. వావ్ ఫ్రెండ్స్, చాలా బాగుంది, చాలా లైట్ వెయిట్, అసలు బరువు అనేది లేదు. ఇక్కడ ఆన్ ఆఫ్ బటన్ ఇక్కడ ఉంది. సో దీని బ్యాక్ సైడ్ ఓపెన్ చేసి చూద్దాం. ఓ, ఇక్కడ చూసినట్లయితే ఆ యూఎస్బి కనెక్టర్ ఇక్కడ ఉంది. సో బ్యాటరీ అయితే ఇక్కడ ఉంది. సో ఆన్ చేసి చూద్దాం. పవర్ ఆన్ బటన్. వావ్, ఓకే. సో మనం ఇక్కడ ఏం బటన్ ప్రెస్ చేసినా బటన్ అనేది వెలుగుతుంది. సో మీరు ఇక్కడ అబ్జర్వ్ చేస్తే 3 ఇండికేటర్స్ ఉన్నాయి. ఒకటి ఏంటి అంటే మనం ఏం ప్రెస్ చేసినా బటన్స్ 2 అనేవి వెలుగుతున్నాయి. సో ఆ బటన్స్ ఏంటనేది నాకు ఇంకా తెలియదు, నేను చూడాలి ఇంకా, ఎందుకంటే ఇప్పుడే వచ్చింది కాబట్టి నేను ఇంకా ఎక్స్ప్లోర్ చేయలేదు. సో మన కీబోర్డ్లో చూసినట్టయితే అన్ని బటన్స్ అయితే ఉన్నాయి. ఇక్కడ మౌస్ టచ్ ప్యాడ్ అయితే ఇక్కడ ఉంది. ఇవి నావిగేషన్ బటన్స్. సో మనం ఈ గేమ్స్ కూడా ఆడుకోవచ్చు. సో ఫ్రెండ్స్, దీని బ్యాక్ లైట్ చేంజ్ చేసుకోవాలి అంటే ఫంక్షన్ ప్లస్ సెట్టింగ్స్ బటన్ అని చెప్పి ఇక్కడ ఉంటుంది. సో చూద్దాం ఫ్రెండ్స్, ఫంక్షన్ అండ్ F2. వావ్ ఫ్రెండ్స్, చూసారా గ్రీన్ కలర్ అయితే వచ్చింది. సో ఇంకా మళ్ళీ కలర్ చేంజ్ చేసి చూద్దాం. ఓ, ఫంక్షన్ అండ్ F2 క్లిక్ చేస్తుంటే మనకి కలర్స్ అయితే చేంజ్ చేస్తుంది. సెకండ్ కలర్ ఇది. ఓ వావ్, థర్డ్ కలర్. సో కలర్స్ అన్నీ ఆఫ్ అయిపోయాయి అన్నమాట. సో ఇది ఫ్రెండ్స్ దీని గురించి. సో ఫ్రెండ్స్, ఇప్పుడే వచ్చింది కాబట్టి నేను ఫస్ట్ దీనికి కొంచెం ఛార్జింగ్ పెట్టి చూస్తాను. కొంచెంసేపు ఛార్జ్ పెట్టి నాకు తెలిసి 2 అవర్స్ ఛార్జింగ్ పెట్టాల్సి ఉంటుంది, ఫుల్ ఛార్జ్. సో ఇక్కడ మనకి కంప్యూటర్ కోసం ఈమెయిల్, మ్యూట్, మౌస్ బటన్స్ అన్నీ ఉన్నాయి. మౌస్ రైట్ క్లిక్, లెఫ్ట్ క్లిక్, అండ్ ఇంకా మనకి ఫంక్షన్ కీస్ అన్నీ ఉన్నాయి. F1 నుంచి F10, 11, 12 కూడా ఉన్నాయి. మనకి ఇంటర్నెట్ బ్రౌజర్, హోమ్, సెర్చ్ బటన్, మౌస్ లెఫ్ట్ క్లిక్ అండ్ రైట్ క్లిక్ బటన్స్ ఇక్కడ ఉన్నాయి ఫ్రెండ్స్. సో నేను ఇంకొంచెం ఎక్స్ప్లోర్ చేస్తాను దీని గురించి, ఇప్పుడే వచ్చింది. సో మీకు ఏమైనా క్వశ్చన్స్ ఏమైనా ఉంటే కింద కామెంట్స్లో మెన్షన్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.